산책 가는 중입니다. 오늘 빵을 너무 많이 먹어가지고 세안교라는 곳을 가고 있어요. 가까워졌네요. 여기 야자수도 있답니다. 이제 세안교 물도 꺼졌어요. 저도 얼른 나가보도록 하겠습니다. 좀 오래 찍어놔야지 편집하기 쉬워요. 점점 잘해줘. 엄마한테. 무슨 영상? 삐뚤 안 나. 먹어? 냠냠. 근데 뭐 강아지? 얘는 무화과 스콘이고 얘는 오레오 브라우니. 이게 더 맛있는데? 이거 먹었어? 안 먹어봤어. 근데 원래 안 담가서 먹어야 되는데 잘 먹었어. 이거를 연기자 해야 돼. 하나, 둘, 셋. 몇 찍혀? 저 여기 8시까지랑 9시까지라고? 9시. 오, 하나, 둘. 뭐라고? 뭐라는 거야? 근데 갑자기 왜 또 여기서 왜 2차전? 아니 여기서 하니까 여기 좀 괜찮은 거. 이게 어두운 데 있다 밝은 데서 그런가? 어디야? 나 도착. 진짜 바본가?
실수. 너무너무 예쁘잖아. 예쁘잖아. 하늘. 어렵게 끈을 그렸는데